Welcome to day four of CLICK's online workshop. The thank all the principals, faculty members of DIET HNK, Karimnagar, Nalgonda, Rangareddy, and CTE Hanumkonda for taking initiation to make all trainee teachers to attend this workshop. This workshop enables to make use of online tools suitable to enables to make teaching lively and interactive. We want to make you learn by using the smartphone which is accessible to you. Till now, we have covered ICT in education, G Suite in education like Google Docs, Google Slides, and Google Translate. Yes. Now, today is also an important topic on how to use paperless assessment, task giving. I'm thankful to Dr. Kola Raikumar sir for being the speaker in this workshop and request everyone to utilize the best from this workshop. If you face any difficulties or any problems, contact our coordinators, our team, Ramesh Nagula and Swami and Raju Sambari and Ramnakar. A request to start Raikumar sir. Thank you. Okay, Raju, please kindly give me as co-host or host. And also give option for share screen. Okay. Right. Okay, good morning all. As Raju Sambari, the coordinator for this program, has rightly pointed out that so during this COVID-19, we want to utilize our time and the teaching learning in a fruitful manner. That's what the idea behind this conducting of a summer online course by the CLICK's team of Telangana. And we are very much fortunate to get all these teacher trainees from different districts of Telangana. Yesterday, we have covered about how to use the Google Docs. So Google Docs, how to create a document. So this is what yesterday we have created and we started collaborating. So many of them has given good responses. Raju, is it audible? Okay. Yes, sir. Fine, sir. Audible. And the screen is also visible, I think. Yes, sir. Yes. Yes. Okay. So this is what we started of creating a Google document. Just we have given an introduction. So please introduce about yourself, your interest, your ability, and your strength. So everyone has written. Priyanka from GCTE Warangal, and also Rehana from GCTE Hanumakonda, Kalpana from DIET Rangareddy. This is Sneha Sri Gaur from DIET Karimnagar, and also Sayed Begum from DIET Medak. So Afshin from DIET GCTE Hanumakonda, Srinivas Nagapuri from GCTE Hanumakonda, Kotta Sai Kiran from DIET Hanumakonda, and Sayed Muzakia from DIET Medak, Shailaja from DIET Hanumakonda, Kodam Sai Chandana from GCTE Hanumakonda. So like this, the list goes on. So everyone got an opportunity to introduce themselves and how to use the Google document. Yesterday, we have given access to everyone. I told you how we can collaborate with others, how can we give edit options to others. And you can also see here the underlining of these things. So if you click here, automatically it shows you the mistakes, father name. Instead of that, it is showing the suggestion, father's name. So this grammatical and spelling errors can be also checked in this a Google document. So for spelling, for watching also, if you click here, automatically it is showing the suggestion watching. So if any typos, if any typographical errors are also there, the Google document, there is an option of showing the lovely cheppandi vallu pettaru question. Okay, now is it clear? Okay sir. Okay, so if any mistakes are there while typing in the Google document, you can just correct it. You can just correct it by clicking here, and it shows you suggestions.
so that you can make the corrections. So I'm seeing, you can see all over here how the mistakes are corrected over here. So this is how we can use the Google document for creating our lesson plans, our question papers, or whatever the content you are preparing. Okay, so this is the thing, and I request our Raju to share the Google slides also, so that some of the students who has done their work as a part of yesterday only, we made it clear that this workshop we are not not only for telling you, teaching you the different tools, but also enabling you to do different type of assessments. So without doing an assessment, you don't, with assignments, you don't know how far you have learned. So I request everyone to participate and also do the assignments posted in the group, so that it will be very much useful to you, and you can explore the tools, and you can also know the best, how best you have learned. Ante meeru ee assignments cheyadam valla meeru nerchukunnadi entha varaku nerchukunnaru adi meeku ardham aitunda, ardham aithe అది ఎంతవరకు అర్థం చేసుకుంటున్నారు, అక్కడ ఏమన్నా మిస్టేక్స్ వస్తున్నాయా, ఆ మిస్టేక్స్ను ఓవర్కమ్ చేయడానికి మళ్ళీ మమ్మల్ని క్వశ్చన్స్ అడగడానికి కూడా మీకు ఈజీగా ఉంటుంది. జస్ట్ వినడం వెళ్ళడం అనేది కాకుండా, సో వీఆర్ మేకింగ్ యూ టు డూ ద అసైన్మెంట్స్ ఆల్సో. ఇట్లా అసైన్మెంట్స్ చేయడం వల్ల మీకు చాలా ఈజీగా ఉంటుంది, మళ్ళీ మీరు కూడా ఆ కంటెంట్ అంతా ఎక్స్ప్లోర్ చేసుకుంటూ వెళ్తుంటే మీకు అందులో ఆప్షన్స్ అవన్నీ కూడా మీకు కనబడుతుంటాయి. ఓకే రాజు ప్లీజ్. సో వెరీ గుడ్. So that is the Google document, and these are the Google slides. So yes, very good presentations. So you have used all the options which are available in the Google slides. So these are the ready-made templates which are available. Yesterday only I told you. Very good, Anvesh. So in your teaching practice also, you can present these things. You can present your lesson not only by using charts, by also using this ICT. You can also present. You can also give your class presentation by using these Google slides. Any other? Yes, sir. Also? Any other? Closed. I think these are only. Actually, in the morning, I was seeing total the. Slides are deleted. Okay. I'm restored the all details. Okay. I requested to all student teachers, please don't remove the files or slides in the task folder. Yes, yes. So we are making you as the editors. So we have given you the, we have created the slides, we have created the folder, and we have make you as the, we made you as the editors. But when you become the editor, please don't delete the other things which were posted by your friends, your peers, that is your co-trainees. So because they are doing a lot of work for doing for making these slides, so it is not a good thing. Please, we have to respect others. So if you don't know the options, please ask us. So our team is ready. Raju Sambari, the coordinator, Ramanakar, Ramesh, and Swami sir, they are all available to you. They are also in your group, in your respective WhatsApp groups of your institutions. So please don't do that things. So it will become a problematic for others, because they are doing a lot of work. So we have to encourage others also. Okay. So coming over here, so let us go to a new topic today. So yes. So creating a quiz using Google Forms. Yesterday and the day before yesterday, I told you about how we can use the Google Docs and also how the slides. So these are the things, these are the tools which are useful for making you explore the typing the content or presentations like this. But coming to the content, it is okay. But coming to the assessment, how can we make the students their assessment? అంటే వాళ్ళని ఎట్లా పరీక్షించాలి, ఆ పరీక్షించడానికి కోసం మనం పెట్టేటటువంటి పరీక్షలు, రాత పరీక్షలు పెట్టేటప్పుడు ఆ రాత పరీక్షలలో పేపర్ కాకుండా పేపర్ లెస్గా మనం యూజ్ చేసేదానికి ఎలా ఉంది. సో ఆల్రెడీ మనం చెప్పుకున్నటువంటిది కూడా
So we are marching. So there is a paradigm shift from teacher centered to learner centered. So ikkada manam paper nunchi paperless. So paper nunchi paperless vaipu manam prayanam cheyadan kosam manam ela vellali ane dan gurinchi okati manam chuddam. So before we beginning our presentation, so there is a quote, technology won't replace teachers. 80% la technology anadi teachers replace cheyadu. And but teachers who use technology will probably replace teachers who do not. Evaraithe technology use chestaro vallu use cheyani teachers nu replace chestaru. So we this is the right thing. So you started learning before entering into the profession, so it is very good that you started learning. Very nice. So over here, yes. So this is how the examination which we are conducting now by using the paper. So from paper to pixel. So our examination pattern is paper based. Now we are making it paperless. So this is how possible with the Google Forms. So today's our agenda is like what are the uses of the Google Forms? How can we work with the Google Forms, and how can we create quizzes for our classrooms? So these things we will be discussing in our class. So what are the uses of Google Forms? Google Forms upayoginchadam valla manaki em prayojanalu unnai? Asal Google Forms enduku use cheyali ane dani gurinchi chuste, so it is improving the students' participation. Vidyarthul yokka participation perugutadi ee Google Forms use cheyadam valla. We can improve the students' participation. ఇంకా వాళ్ళని ఏం చేయొచ్చు, వాళ్ళను లెర్నింగ్ లోపల వీ కెన్ ఎంగేజ్ దెమ్ ఇన్ ద లెర్నింగ్. ఇంకా ఏం చేయొచ్చు, వాళ్ళని ఎవాల్యుయేట్ చేయొచ్చు, వాళ్ళను మూల్యాంకనం చేయడానికి కూడా మనకు చాలా యూస్ఫుల్ అవుతుంది ఈ గూగుల్ ఫామ్స్ యూస్ చేయడం వల్ల. ఇది చాలా యూజర్ ఫ్రెండ్లీగా ఉంటుంది. ఎవరైనా ఇప్పుడు మీరందరూ కూడా ఈ క్లాస్ అయిపోయిన తర్వాత యూ కెన్ ఆల్సో క్రియేట్ యువర్ ఓన్ అసెస్మెంట్. అది ఫార్మేటివ్ అసెస్మెంట్ కావచ్చు, సమ్మేటివ్ అసెస్మెంట్ కావచ్చు, లేదా 10 మార్క్స్ క్విజ్ కావచ్చు. సో యూ కెన్ క్రియేట్ దట్, అండ్ ఇట్ ఈస్ వెరీ యూజర్ ఫ్రెండ్లీ, చాలా యూజర్ ఫ్రెండ్లీగా ఉంటుంది, ఈజీ టు అడ్మినిస్టర్. దీన్ని పరీక్ష పెట్టడానికి కూడా మనం ఈజీగా పెట్టే పద్ధతి కూడా చాలా ఈజీగా ఉంటుంది. అండ్ ఇన్స్ట్రక్టర్స్ అంటే మనం పెట్టేటటువంటి మన టీచర్స్కి ఇది పేపర్ సేవ్ చేయడం కానీ మార్క్స్ గ్రేడింగ్ కూడా ఈజీగా అవుతుంది. ఒకసారి స్టూడెంట్ ఈ యొక్క గూగుల్ ఫామ్లో అంటే అసెస్మెంట్ ఆప్ట్ చేసిన తర్వాత, దాన్ని అటెంప్ట్ చేసిన తర్వాత వాళ్ళకి ఈజీగా వాళ్ళకు గ్రేడింగ్స్ మార్క్స్ కూడా మనకు ఇమీడియట్గా వచ్చేస్తాయి. ఏమాత్రం లేట్ కాకుండా మనకు మార్క్స్ కూడా వచ్చేస్తాయి. అయితే ఒక మల్టిపుల్ చాయిస్ క్వశ్చన్స్ మాత్రం ఈజీగా వచ్చేస్తాయి. షార్ట్ ఆన్సర్ క్వశ్చన్స్ మాత్రం మనం రివ్యూ చేసుకోవాలి. ఇందులో అనేకమైన ఆప్షన్స్ ఉన్నాయి, ఎన్నో రకాలైనటువంటి క్వశ్చన్స్ ఇవ్వచ్చు. ఎన్ని రకాల క్వశ్చన్స్ ఇవ్వచ్చు ఒక్కసారి కనుక చూస్తే మనం ఇక్కడ అర్థమవుతుంది. సో ఈ గూగుల్ ఫామ్స్లో మనం ఇచ్చేటటువంటి క్వశ్చన్స్, మనం క్రియేట్ చేసేటటువంటి అసెస్మెంట్స్ లోపల ఎన్ని రకాల క్వశ్చన్స్ ఇవ్వచ్చు అంటే ఒక 8 రకాల క్వశ్చన్స్ మనం ఇవ్వచ్చు మన స్టూడెంట్స్కి. ఎట్లా? షార్ట్ ఆన్సర్ క్వశ్చన్స్ కానీ. సో వీ కెన్ గివ్ షార్ట్ ఆన్సర్ క్వశ్చన్స్, వీ కెన్ గివ్ పారాగ్రాఫ్ టైప్ క్వశ్చన్స్, వీ కెన్ గివ్ మల్టిపుల్ చాయిస్, చెక్ బాక్సెస్, డ్రాప్ డౌన్ అంటే ఇచ్చినటువంటి ఆప్షన్స్లోకి వెళ్ళి ఒక డ్రాప్ డౌన్ మెనూలోకి వెళ్ళి ఆ డ్రాప్ డౌన్లోకి వెళ్ళి సెలెక్ట్ చేసుకోవచ్చు, లేదా ఫైల్ అప్లోడ్, వాళ్ళు రాసినటువంటి ఒక ఆన్సర్ దాన్ని ఫోటో తీసి అప్లోడ్ చేయొచ్చు ఒక పేపర్ మీద. ఇప్పుడు ఆల్రెడీ ఎక్కడో కరీంనగర్లో, మెదక్లో, రంగారెడ్డిలో ఉన్న వాళ్ళు ఒక క్వశ్చన్ పేపర్ ఇచ్చాడు. ఎక్కడో స్టూడెంట్ ఏదో ఒక విలేజ్లో ఉన్నాడు, మొబైల్ యాక్సెస్ ఉన్నది, వాళ్ళు స్మార్ట్ ఫోన్ అవైలబుల్ ఉన్నది, అక్కడ ఒక పేపర్ మీద ఆన్సర్ రాసేసి దాన్ని ఫోటో తీసి కూడా అప్లోడ్ చేయొచ్చు. ఇక్కడ ఆ ఆప్షన్ ఉంది మనకి ఇక్కడ. అండ్ లీనియర్ స్కేల్, ఒక లీనియర్ స్కేల్లో కూడా ఇవ్వచ్చు, మల్టిపుల్ చాయిస్ గ్రిడ్ ఇవ్వచ్చు, తర్వాత టిక్ బాక్స్ గ్రిడ్ ఇవ్వచ్చు. మల్టిపుల్ చాయిస్ గ్రిడ్ అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మ్యాథమెటిక్స్ క్వశ్చన్ ఒక నెంబర్ ఇచ్చినాము, ఆ నెంబర్ని మనము వర్డ్స్లో రాయమంటాం, ఆ వర్డ్స్లో ఇవ్వడానికి మనం 4-5 ఛాయిసెస్ ఇస్తాం, దాంట్లోకి వెళ్ళి సెలెక్ట్ చేసుకోవచ్చు. సో టిక్ బాక్స్ గ్రిడ్స్ ఇలా మనకు రకరకాల ఛాన్సెస్ అనేటివి ఉన్నాయి. ఓకే, సో మరి ఇట్లా గూగుల్ ఫామ్స్ను మనం యూస్ చేయడం ఏం చేయొచ్చు అంటే వాటిని క్రియేట్ చేయొచ్చు. ఆల్రెడీ మనం గూగుల్ ఫామ్స్ను క్రియేట్ చేయొచ్చు, వాటిని ఎడిట్ చేయొచ్చు, వాటిని ఎడిట్ చేసుకోవచ్చు, కొలాబరేట్ చేసుకోవచ్చు. అంటే ఫర్ ఎగ్జాంపుల్ హన్మకొండ డైట్ వాళ్ళు క్రియేట్ చేశారు, వాళ్ళు కరీంనగర్ డైట్ వాళ్ళతో, రంగారెడ్డి డైట్ వాళ్ళతో కొలాబరేట్ చేసుకోవచ్చు, లేదా వాళ్ళకి ఎడిట్ ఆప్షన్ ఇవ్వచ్చు. సో ఇద్దరు కలిసి వర్క్ చేసుకోవచ్చు వాళ్ళు దీని మీద. వీళ్ళు ఒక 10 క్వశ్చన్స్ తయారు చేసి వీళ్ళకు అది ఎడిట్ చేయడానికి ఛాన్స్ ఇచ్చారు, వీళ్ళు ఒక 10 క్వశ్చన్స్ యాడ్ చేస్తారు. నెక్స్ట్ ఇంకొక డైట్ వాళ్ళకు యాక్సెస్ ఇచ్చారు, వాళ్ళు ఒక 10 క్వశ్చన్స్ యాడ్ చేస్తారు. సో ఇట్లా ఒక టీమ్, అంటే ఇక్కడ రిమోట్గా మనం ఎక్కడెక్కడో దూరంగా ఉండుకుంటా కూడా ఈ లాక్డౌన్ పీరియడ్లో మనము ఈ గూగుల్ ఫామ్ను క్రియేట్ చేసేసి మనం మిగతా వాళ్ళతో కొలాబరేట్ అయ్యి
అందరు కలిసి ఒక క్వశ్చన్ పేపర్ ఫైనల్ చేసుకోవచ్చు అన్నట్టు. అంటే ఒక 50 మార్క్స్ క్వశ్చన్ ఒక 5 టీమ్స్ లాగా ఒక్కొక్క డైట్ వాళ్ళు ఒక 10 క్వశ్చన్స్ తయారు చేసేసి మిగతా వాళ్ళకి యాక్సెస్ ఇచ్చేస్తే సో దట్ దే కెన్ క్రియేట్ అంటే అది పూర్తి స్థాయిలో యూజ్ అయి క్రియేట్ అయిపోతుంది లాస్ట్ వన్. నెక్స్ట్ దీన్ని ఏం చేసుకోవచ్చు ఈ సంవత్సరమే కాదు నాట్ ఓన్లీ దిస్ ఇయర్ దిస్ క్విజ్ యూ కెన్ యూజ్ ఇట్ అండ్ రీయూజ్ ఇట్ ఎప్పటికీ యూజ్ చేసేసుకోవచ్చు. ఒకే ఈ రోజుకే మనము ఎగ్జామ్ జనరల్గా మనకు ఎగ్జామ్ పెడితే మనము అంటే మీరు టీచింగ్ ప్రాక్టీస్ ఇట్లా వెళ్ళినప్పుడు ఏం చేస్తారంటే ఒక ఎగ్జామ్ పెడతారు ఆ రోజు ఆ స్టూడెంట్ రాడు నెక్స్ట్ డే మళ్ళీ కండక్ట్ చేస్తారు లేదా ఇంక ఎప్పుడైనా చేస్తారు లేదా ఆ రోజుకు రాకపోతే మనం తీసేసుకోరు. కానీ ఇక్కడ మనం తయారు చేసినటువంటి ఈ గూగుల్ ఫామ్స్ ద్వారా ఏమవుతుందంటే ఈ ఇయర్ కాదు నెక్స్ట్ ఇయర్ కూడా యూజ్ చేసుకోవచ్చు ఈ క్వశ్చన్స్ ఎందుకంటే అది ఆల్రెడీ మన డ్రైవ్లో స్టోర్ అయి ఉంటాయి. సో దీస్ ఆర్ ద థింగ్స్ దట్ ఆర్ అవైలబుల్. ఓకే సో ఇది అంతా థియరీ పార్ట్. Coming here, let me show you. So how can we create a Google Forms, right? Just already in a mix up, there are 3 methods. Moodu padathulu unnayandi mana Google Docs lo velladani gaani slides lo gaani shares velladani gaani forms gaani. Oka demo oka app Google Play Store nunchi Google Forms ane app anna download chesukochu lekapothe Google Chrome browser lo Google Forms ane type chesi open chesukochu. లేదంటే మన డ్రైవ్లోకి వెళ్ళేసి న్యూ అనే దాని మీద క్లిక్ చేస్తే ఆ ప్లస్ సింబల్ మీద క్లిక్ చేస్తే ఆటోమేటిక్గా మనకు మోర్ అనే ఆప్షన్ వస్తుంది. ఆ మోర్లోకి వెళ్ళి గూగుల్ ఫామ్స్ అనేది ఒకటి క్లిక్ చేస్తే ఆ గూగుల్ ఫామ్స్ అనేది కూడా మనకు కనిపిస్తుంది అక్కడ. ఓకే సో దిస్ ఈజ్ ద మెయిన్ ఫస్ట్ పేజ్ ఇలా కనిపిస్తుంది మనకు మొత్తం. సో ఇందులో ఆప్షన్స్ ఏమున్నాయి ఒకసారి ఎక్స్ప్లోర్ చేద్దాం. సో రాజు వాయిస్ అండ్ దిస్ స్క్రీన్ ఈజ్ ఓకేనా ఎనీ ప్రాబ్లం ప్లీజ్. ఓకే సార్ నౌ ఫైన్ screen also fine. Okay right. Okay please see the chat box also. If anybody is facing any difficulty please intimate me so that I can continue from that. Okay okay sir. Okay sir. Okay right. So ikkada manaku chuste ila manam Google form open ayyindandi. Actually ga Google form ni manam entante Raju mi kuda meeku prati roju oka feedback form share chestunnam. So dinni manamu oka pre survey laga surveys kosam use chesukochu quizzes laga kuda use chesukochu. జనరల్గా గూగుల్ ఫామ్ తయారు చేసినప్పుడు మేజర్గా ఈ సర్వేస్ కోసమే దీన్ని యూజ్ చేసేది. కానీ రాను ఇప్పుడు మనం దీన్ని ఏంటంటే దీనికి ఉన్నటువంటి ఆప్షన్స్తో దీన్ని క్విజెస్ లాగా కూడా యూజ్ చేయడానికి కూడా వాళ్ళు ఎనేబుల్ చేయడం జరిగింది. సో దీన్ని చాలామంది టీచర్స్ మొత్తం తెలంగాణలో చాలా వరకు యూజ్ చేయడం కూడా జరుగుతుంది. సో ఫస్ట్ ఇక్కడ మనం కనుక చూస్తే అన్టైటిల్డ్ ఫామ్ అని ఉంది. సో ఈ అన్టైటిల్డ్ ఫామ్ మీద క్లిక్ చేస్తే మీరు క్లిక్ చేసి ఈ ఫామ్ దేనికి సంబంధించినటువంటి ఎవరు తయారు చేసేది ఫర్ ఎగ్జాంపుల్ మనం ఇక్కడ డైట్ హన్మకొండ అనుకుందాం. సో డైట్ హన్మకొండ అనేటటువంటి ఒక నేమ్ పెట్టేశాం. సో ఇక్కడ డైట్ హన్మకొండ అనే చేసాం. ఓకే నెక్స్ట్ దేనికి సంబంధించిన క్విజ్ అది ఈ పేపర్ దేనికి సంబంధించిందో కూడా మనం పక్కకు రాయొచ్చు. ఫర్ ఎగ్జాంపుల్ సమ్మర్ ఆన్లైన్ వర్క్షాప్ ఇప్పుడు మర్చిపోవద్దు ఎందుకంటే మన క్లిక్సే కదా మనకి ప్లాట్ఫామ్. సో ప్లీజ్ ఎంటర్ క్లిక్స్. సో క్లిక్స్ డైట్ హనుమకొండ క్లిక్స్ సమ్మర్ ఆన్లైన్ వర్క్షాప్ 2020. సో ఇది ఈరోజు మనం తయారు చేద్దామని అనుకుంటున్నాం. ఓకే సో ఫామ్ డిస్క్రిప్షన్ ఇది దేనికి సంబంధించింది. ఇది ఫామ్ డిస్క్రిప్షన్ లోపల మనం ఏం చేయొచ్చు అంటే మీ డీటెయిల్స్ ఇవ్వచ్చు. ప్రిపేర్డ్ బై ఇది ఎవరు ప్రిపేర్ చేశారు ఇది ప్రిపేర్డ్ బై అనేటటువంటి ఆప్షన్స్ ఇక్కడ ఇచ్చుకోవచ్చు మీరు. సో ఇక్కడ ఫస్ట్ ఏమో మీరు ఈ ఫామ్కి సంబంధించిన మెయిన్ ఇన్ఫర్మేషన్ ఈ ఫామ్కి సంబంధించినటువంటి సబ్ ఇన్ఫర్మేషన్ ఈ డిస్క్రిప్షన్ రాయొచ్చు కింద. ఓకే సో ఇలా ఇవ్వచ్చు. ఇచ్చేసిన తర్వాత మనకు ఇక్కడ చూడు ప్రతిదీ కూడా మీకు చెప్పాను ప్రతీది ఇక్కడ సేవ్ అయితేనే ఉంటుంది. మనం ఇచ్చిన ప్రతీది టకాటక ఇమీడియట్గా ఏ సెకండ్ టు సెకండ్ మినిట్ టు మినిట్ ఇక్కడ సేవ్ అవుతుంటుంది. ఆల్ చేంజెస్ సేవ్డ్ ఇన్ డ్రైవ్ మీ డ్రైవ్లో ఆటోమేటిక్గా డిఫాల్ట్గా సేవ్ అవుతూనే ఉంటాయి. ఓకే సో ఇక్కడ మనం ఏంటంటే దీనికి ఇక్కడ ఉన్నటువంటి ఆప్షన్స్ కూడా చెక్ చేద్దాం ఒకసారి. సో ఇక్కడ కస్టమైజ్ థీమ్ అని అంటున్నాం. సో దీనిపైన క్లిక్ చేస్తే మనకు ఇక్కడ బ్యాక్గ్రౌండ్ థీము కలర్స్ చేంజెస్ చేసుకోవచ్చు. ఇక్కడ వైలెట్ చేంజ్ అయింది దీన్ని రెడ్ కలర్ చేంజ్ చేయొచ్చు. సో మీరు కనిపిస్తున్నది ఇప్పుడు క్లియర్గా ఎంత రెడ్ కలర్ ఎలా చేంజ్ అయింది బ్యాక్గ్రౌండ్ థీమ్ అనేది. సో ఆరెంజ్ కలర్ ఇద్దాం అనుకుంటున్నాం ఆరెంజ్ కలర్ కూడా చేంజ్ అవుతుంది. ఇక్కడ ఆరెంజ్ ఇంకా కొంచెం కలర్ చేంజెస్ లేదా టీల్ ఆర్ ఎల్స్ గ్రీన్ ఒక గ్రీన్ బ్యాక్గ్రౌండ్ ఇద్దాం అనుకుంటున్నాం. సో ఇక్కడ వీటికి అంటే 2 ఆప్షన్స్ ఉన్నాయి ఈ బాక్సెస్కి ఇక్కడ చేంజ్ అయింది. ఇప్పుడు బ్యాక్గ్రౌండ్ కలర్ కూడా మనం చేంజెస్ చేసుకోవచ్చు.
సో బ్యాక్గ్రౌండ్ కలర్ కూడా చేంజ్ అవుతున్నారు ఇక్కడ. సో ఈ గ్రీన్ కి సంబంధించిన బ్యాక్గ్రౌండ్ కలర్ లేదు, బ్యాక్గ్రౌండ్ కలర్ ఏమొద్దు, వైటే ఇద్దాం అనుకుంటారు, వైట్ వచ్చేసి. సో తర్వాత లైన్ ఇక్కడ చూసారు కదా, సో ఇది మీరు ఎక్స్ప్లోర్ చేశారు. ఒకవేళ మీ మొబైల్లో కూడా ఇది కొంచెము దగ్గరికి కనిపిస్తుంటారు నాకు ఆప్షన్స్, ఇది సైడ్కి కనిపిస్తున్నాయి కదా మీకు, మొబైల్ కనుక యూజ్ చేస్తే కింద కనిపిస్తాయి అండి ఆప్షన్స్. యూ కెన్ సీ దీస్ ఆప్షన్స్ బిలో. ఏం వరీ కాకండి సార్, మరి మీరు డెస్క్టాప్ యూ ల్యాప్టాప్ యూజ్ చేసి చెప్తున్నారు కదా, మీకు ఇవన్నీ ఆప్షన్స్ కనిపిస్తుంటాయి, మీకు కూడా కనిపిస్తాయి అండి ఆప్షన్స్, కాకుండా కింద కనిపిస్తాయి, ఇలా వచ్చేస్తుంది అన్నది. సో మీరు ఎక్స్ప్లోర్ చేయాల్సితే అయిపోతుంది. తర్వాత మనకి ఇక్కడ ఇక్కడ నెక్స్ట్ ఇంకా ఈ థీమ్ ఆప్షన్స్ లోపల ఇంకేమేమి ఉన్నాయి, ఇంకేమేమి ఉన్నాయి అనేది కూడా చెక్ చేసుకోవచ్చు. ఇక్కడ ఫాంట్ స్టైల్ కూడా మనకి ఇప్పుడు ఆల్రెడీ బేసిక్లో ఉన్నది, సో దీన్ని డెకరేటివ్గా చేసుకోవచ్చు. చూసారా ఇది డెకరేటివ్గా అయిపోయింది ఫాంట్ అంతా కూడా. లేదు ఈ ఫాంట్ అంతా మాకు ఒక ఫార్మల్ వేలో ఉండాలనుకుంటుంది, సో దిస్ ఇస్ అ ఫార్మల్ వే ఆఫ్ చేంజింగ్ ద ఫాంట్. నెక్స్ట్ ఒక ప్లేఫుల్ మోడ్లో పోవాలి, సో దిస్ ఇస్ ప్లేఫుల్ మోడ్. అంటే మనకు నచ్చినటువంటి ఫాంట్ కూడా, అంటే అన్ని క్వశ్చన్స్కు ఇక్కడ మనం తయారు చేసే క్విజెస్కు సంబంధించినటువంటి అన్ని క్వశ్చన్స్కి ఈ ఫాంట్ అనేది మనం చేంజెస్ చేసుకోవచ్చు. బేసిక్ కావచ్చు, ప్లేఫుల్ కావచ్చు, డెకరేటివ్ కావచ్చు, మీకు ఆప్షన్స్ను బట్టి మీరు చేంజెస్ చేసుకోండి. ఓకే, అలాగే మనం ఇక్కడ ఒక ఇమేజ్ కూడా ఇవ్వచ్చు. ఒక ఇమేజ్ ఆల్రెడీ ఇక్కడ ఒక స్టాక్ ఆఫ్ ఇమేజెస్ ఉన్నాయండి మనకు గూగుల్లో డిఫాల్ట్గా ఒక స్టాక్ ఆఫ్ ఇమేజెస్ ఉన్నాయి. సో వర్క్ అండ్ స్కూల్, సో ఇక్కడ వర్క్ అండ్ స్కూల్లో ఈ ఇమేజ్ నేను సెలెక్ట్ చేసుకున్నాను అనుకోండి, ఇన్సర్ట్ అనే ఆప్షన్ వచ్చింది. ఇన్సర్ట్ అనే ఆప్షన్ ఇవ్వడం వల్ల ఈ బ్యాక్గ్రౌండ్లో మనకు ఒకటి ఆ గూగుల్ ఫామ్ ఓపెన్ కావడంతోనే మనకు ఒక ఇమేజ్ వచ్చేస్తుంది, ఒక ఇమేజ్ వచ్చేస్తుంది. సో ఇమేజ్ ఓపెన్ అయిన తర్వాతనే మనకు ఆ ఫామ్ డిస్క్రిప్షన్ స్టార్ట్ అవుతుంది. సో ఇట్లా ఇమేజెస్ కూడా బ్యాక్గ్రౌండ్ పెట్టుకోవచ్చు, లేదా ఈ ఇమేజ్ డౌన్ డిలీట్ చేస్తున్నాను నాకు నచ్చలేదు ఇంకొక ఇమేజ్ పెట్టుకోవచ్చు. చూడండి ఇక్కడ దేర్ ఆర్ నెంబర్ ఆఫ్ చాలా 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 ఇమేజెస్ ఉన్నాయి. సో ఒక స్కూల్కు సంబంధించింది చూసుకోవాలి ఇక్కడ. ఓకే, సో ఈ బుక్స్కి సంబంధించినటువంటిది ఎస్, సో యూ కెన్ గెట్ హియర్. లేదు సార్ మాకు ఈ ఇమేజ్ కాదు, మా ఓన్ డైట్ది మేము తయారు చేసుకున్నాం. వెరీ గుడ్, ఒక బ్యానర్ తయారు చేసుకోండి మీ డైట్ది కానీ సిటీఈది కానీ. సో యూ కెన్ క్రియేట్ యువర్ ఓన్ బ్యానర్ ఈ సైజులో, ఈ సైజులో ఒక బ్యానర్ క్రియేట్ చేసేసి మనకు ఆల్రెడీ ఆన్లైన్ లోగో క్రియేటర్, ఆన్లైన్ బ్యానర్ క్రియేటర్ అనేటటువంటి ఆప్షన్ ద్వారా మీరు ఇట్లా మీ ఇక్కడ ఈ నేమ్ మొత్తము ఇక్కడ మీరు మీ ఇన్స్టిట్యూషన్ నేమ్ కూడా ఇచ్చేసుకోవచ్చు ఇక్కడ. సో ఈ ఇమేజ్ లోపల మీకు నచ్చిన ఇమేజ్ పెట్టేసుకోండి, రిలేటెడ్ టు ద కంటెంట్, ఈ కంటెంట్కి రిలేటెడ్ అయినటువంటిది ఈ బ్యానర్ మీరు పెట్టేసుకోండి, పెట్టేసుకొని మీరు చేసేసుకోవచ్చు. సో దిస్ ఈజ్ ద వన్ ఆప్షన్. ఓకే, సో దాదాపు మనకి ఇప్పుడు థీమ్ లోపల చాలా ఆస్పెక్ట్స్ కవర్ అయ్యాయి. ఒకటి థీమ్ కలర్ చేంజ్ చేసుకోవడం, బ్యాక్గ్రౌండ్ కలర్ చేంజ్ చేసుకోవడం, ఫాంట్ స్టైల్ చేంజ్ చేసుకోవడం, నెక్స్ట్ ఇమేజ్ ఎలా సెలెక్ట్ చేసి దానికి పెట్టేసుకోవాలనే దాని గురించి మనం చూసుకున్నాం. సో దీస్ ఆర్ ద బేసిక్ థింగ్స్ రిగార్డింగ్ టు అవర్ కస్టమైజ్ థీమ్. నెక్స్ట్ అత్యంత ముఖ్యమైన విషయం ఏంటంటే, ఫస్ట్ మనం చేయాల్సింది సెట్టింగ్స్లోకి వెళ్ళి దీన్ని విజులాగా మార్చడం, ఎందుకంటే ఇది సర్వే ఫామ్లో ఉన్నది. ఇప్పుడు దీన్ని ఏం చేయాలంటే, అగైన్ ఐ రిపీట్, ఫస్ట్ మనము ఈ గూగుల్ ఫామ్ ఓపెన్ చేయడంతోనే నేమ్ ఇచ్చేసిన తర్వాత మనం సెట్టింగ్స్లోకి వెళ్ళి దీన్ని ఒక క్విజ్ లాగా చేయాలి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు జనరల్ ఇన్ఫర్మేషన్ ఉన్నది, ఈ జనరల్ ఇన్ఫర్మేషన్ ఏంటిది, కలెక్ట్ ఈమెయిల్ అడ్రస్సెస్, అంటే మనం ఇది ఎనేబుల్ కనుక చేస్తే ఎవరైతే ఈ ఫామ్ సబ్మిట్ చేశారో వాళ్ళ ఈమెయిల్ అడ్రస్సెస్ అంతా కూడా కలెక్ట్ అవుతుంది. నెక్స్ట్ రిక్వైర్స్ సైన్ ఇన్, ఇది చాలా ఇంపార్టెంట్ మీరు క్రియేట్ చేసేటప్పుడు. ఎందుకు చెప్తాను, ఫర్ ఎగ్జాంపుల్ ఇక్కడ లిమిట్ టు వన్ రెస్పాన్స్ అని కనుక మీరు ఎనేబుల్ చేస్తే ఒక స్టూడెంట్ ఒక్కసారి మాత్రమే చేయగలుగుతాడు. అంటే ఫర్ ఎగ్జాంపుల్ ఒక 50 క్వశ్చన్స్ తయారు చేశారు మనం, ఇప్పుడు ఒక 5 డైట్స్ కలిపేసి లేదా 5 టీమ్స్ కలిసేసి ఒక క్వశ్చన్ పేపర్ రెడీ అయిందండి, ఒక ఫార్మేటివ్ అసెస్మెంట్ పేపర్ లేదంటే ఒక సమ్మటివ్ అసెస్మెంట్ పేపర్ రెడీ చేసాం. సో ఆఫ్టర్ ప్రిపేరింగ్ 50 క్వశ్చన్స్, సో వీ వాంట్ టు నో ద లెవెల్ ఆఫ్ ద స్టూడెంట్స్, మనం టీచింగ్ ప్రాక్టీస్ చేసేటటువంటి స్కూల్లో ఉన్నటువంటి స్టూడెంట్స్ అసెస్మెంట్ చేయడానికి మనం చేసాం. అయితే వాడు ఫస్ట్ టైం ఒక 10 క్వశ్చన్స్ రైట్ చేసిండు, 40 క్వశ్చన్స్ చేయలేకపోయాడు, వాడు మళ్ళీ చేయడానికి అవకాశం ఉండదు. లిమిట్ టు వన్ రెస్పాన్స్ అని ఇస్తే ఏమవుతుందంటే వాడు ఒక్కసారి మాత్రమే చేస్తాడు, ప్లస్ సైన్ ఇన్ అనేటటువంటిది ఆప్షన్ ఇక్కడ అవసరం. ఇది చాలా ప్రాబ్లమాటిక్ అయింది. మేము వరంగల్ అర్బన్లో మొన్న డిస్టిక్ కామన్ ఎగ్జామినేషన్ బోర్డు ద్వారా 10th క్లాస్ పిల్లల్ని
టెన్త్ ఎగ్జామ్స్ కోసం అంటే ఈ రకంగా మనకు జరుగుతుందని ఎక్స్పెక్ట్ చేయలేదు. ఎగ్జామ్స్ ప్రిపేర్ చేసేటటువంటి క్రమంలో మా డిఓ గారు యొక్క ఆదేశానుసారం మేము ఈ ఫామ్స్ తయారు చేసాం. చేసినప్పుడు ఏంటంటే లిమిట్ టు వన్ రెస్పాన్స్ అని ఇచ్చినప్పుడు ఏమైందంటే ప్రతి స్టూడెంట్ వాళ్ళ ఇంట్లో వాళ్ళ ఫాదర్ దగ్గర ఉన్నటువంటి వాళ్ళ బ్రదర్ దగ్గర ఉన్నటువంటి లేదా వాళ్ళ సిస్టర్ దగ్గర ఉన్నటువంటి ఆ మొబైల్ ఫోన్ ద్వారా వాళ్ళు సైన్ ఇన్ అంటే వాళ్ళు ఆన్సర్స్ చేయడానికి వెళ్ళినప్పుడు అది సైన్ ఇన్ అడుగుతున్నారు. అంటే ప్రతి స్టూడెంట్కి జీమెయిల్ అకౌంట్ ఉండకపోవచ్చు. సో మీ దగ్గర అందరికీ ప్రతి ఒక్కరికి జీమెయిల్ అకౌంట్ ఉంది, ఓకే ప్రాబ్లం లేదు. బట్ కమింగ్ టు మనం ఏం చేయాలంటే ఎప్పుడైనా కూడా లో లెవెల్లో ఆలోచించాలి, మన స్టూడెంట్స్కి జీమెయిల్ అకౌంట్ ఉండదా? ఉండదు. సో ఆ జీమెయిల్ అకౌంట్ లేనటువంటి పరిస్థితుల్లో వాళ్ళు ఆన్సర్స్ చేయాలి అన్నప్పుడు ఇది ఉండకూడదు. ఇది ఉంటే ఏమవుతుందంటే జీమెయిల్ అకౌంట్ ఉన్న వాళ్ళు మాత్రమే దీన్ని చేయగలుగుతారు. ఇది తీసేస్తే ఎవరైనా చేయగలుగుతారు, ఎవరైనా ఏ డివైజ్లోకి వెళ్ళినా చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ మీరు టీచింగ్ ప్రాక్టీస్ పోయినప్పుడు ఒక 10 స్టూడెంట్స్ ఉన్నారనుకోండి, మీ ఒక్క మొబైల్కి వెళ్ళి 10 మంది స్టూడెంట్స్ ఆన్సర్స్ చేయొచ్చు వాళ్ళ నేమ్స్ పెట్టుకొని. సో అది ఆప్షన్ వస్తుంది ఇక్కడ, రిక్వైర్స్ సైన్ ఇన్ అనేది. సో ఇక్కడ రెస్పాండెంట్స్ కెన్ ఎడిట్ ఆఫ్టర్ సబ్మిట్. వాళ్ళు చేసిన తర్వాత అంటే సబ్మిట్ చేసిన తర్వాత కూడా ఎడిట్ చేసుకోవచ్చు. సమ్మరీ చార్ట్స్ అండ్ టెస్ట్ రెస్పాన్సెస్ వాళ్ళు చూసుకోవచ్చు కూడా, వాళ్ళ ఆన్సర్స్ అన్ని కూడా. సో ఇది జనరల్ ఇన్ఫర్మేషన్. నెక్స్ట్ ప్రజెంటేషన్స్లోకి వెళ్ళినప్పుడు వాళ్ళు ఎన్ని ఆన్సర్స్ చేసిండ్రు అనేది ప్రోగ్రెస్ బార్ కూడా చూపెడుతుంది. షఫుల్ క్వశ్చన్ ఆర్డర్, ఇది షఫుల్ క్వశ్చన్ ఆర్డర్ కనుక మనం ఇచ్చేస్తే ఏమవుతుంది అంటే ఒక స్టూడెంట్కి ఫస్ట్ క్వశ్చన్ ఫిఫ్త్ క్వశ్చన్ లాగా వస్తుంది, ఇంకో స్టూడెంట్కి ఫిఫ్త్ క్వశ్చన్ సెకండ్ క్వశ్చన్ లాగా వచ్చేస్తుంది, ఇంకో స్టూడెంట్కు 28th క్వశ్చన్ ఫస్ట్ క్వశ్చన్ లాగా వస్తుంది. అంటే మనము ఈ ఆప్షన్స్ కనుక షఫుల్ క్వశ్చన్ ఆర్డర్ అనేది కనుక ఇచ్చేస్తే ఆటోమేటిక్గా ఏం జరుగుతుంది అంటే దట్ విల్ షఫుల్ ద క్వశ్చన్స్. సో ర్యాండమ్గా పక్క పక్క కూర్చొని వాటి చేసినా కూడా వన్ క్వశ్చన్ విన్ క్వశ్చన్ సేమ్ ఉంటుంది. దీనికి ఎక్కడో క్వశ్చన్ ఒక దగ్గర ఉంటుంది, దీని క్వశ్చన్ ఇక్కడెక్కడ ఉంటుంది. సో దిస్ ఈజ్ అనదర్ అడ్వాంటేజ్ ఆఫ్ యూజింగ్ ద గూగుల్ ఫామ్. సో ఇట్లా క్వశ్చన్ ఆర్డర్స్ కూడా మనం షఫుల్ చేసేసుకోవచ్చు. నెక్స్ట్ షో లింక్ టు సబ్మిట్ అనదర్ రెస్పాన్స్. ఇది ఎనేబుల్ చేస్తే ఏమైందంటే వాడు మల్టిపుల్ టైమ్స్లో అదే క్వశ్చన్ చేసుకొని వాడు ఆన్సర్స్ చేసుకుంటాడు. అంటే వాడు మల్టిపుల్ టైమ్స్లో వాడు తప్పు పెట్టుకుంటా నేర్చుకుంటా మళ్ళీ వాడు రైట్ వైపుకు వెళ్తుంటాడు. ఇది ఇచ్చేస్తే లేదు ఇది ఇయ్యలేదు అనుకోండి, ఒకసారి చేయడానికి ఛాన్స్ ఉంటుంది. సో దిస్ థింగ్స్ వీ కెన్ ఆల్సో మేక్ ఇట్ షఫుల్ క్వశ్చన్ ఆర్డర్. నెక్స్ట్ వాడు సబ్మిట్ చేసినాక ఏమొస్తుంది అంటే యువర్ రెస్పాన్స్ హ్యాస్ బిన్ రికార్డెడ్ అనేటటువంటిది ఒక డిఫాల్ట్గా ఉంటుంది. యువర్ రెస్పాన్స్ హ్యాస్ బిన్ రికార్డెడ్ అనేది ఒక డిఫాల్ట్గా ఉంటుంది. లేదు మీరే ఒక మెసేజ్ ఇక్కడ ఇవ్వదలుచుకున్నారు అనుకోండి, మీరు చేంజ్ చేసుకోవచ్చు ఇక్కడ. థ్యాంక్ యూ ఫర్ పార్టిసిపేషన్, థ్యాంక్ యూ ఫర్ పార్టిసిపేషన్ అని ఇవ్వచ్చు. సో దట్ ఆస్ ద థింగ్. సో అది అక్కడ సెట్టింగ్స్ లోపల మన ప్రజెంటేషన్స్ మాత్రమే మార్చాయి. ఇక్కడ ముఖ్యంగా మనం చేయాల్సింది ఏంటంటే దీన్ని మేక్ దిస్ ఏ క్విజ్ అని మాత్రం చేయాలి, తప్పకుండా చేయాలి. ఇది చేస్తేనే క్విజ్ అవుతుంది. సో మనము వీఆర్ నాట్ టేకింగ్ ఎనీ మనము ఇక్కడ మనం సర్వే కానీ ఏమి కానీ మనం తీసుకుంటలేము, దీన్ని క్విజ్ చేస్తున్నాం. సో క్విజ్ చేసేటప్పుడు ఏం చేయాలంటే ఇక్కడ ఆల్రెడీ డిజేబుల్గా ఉంటుంది, మనం మళ్ళీ సెట్టింగ్స్లోకి వెళ్ళి క్విజెస్లోకి వెళ్ళేసి ప్లీజ్ మేక్ దిస్ ఏ క్విజ్. ఈ క్విజ్ ఆప్షన్స్ కూడా వచ్చేసినాయి. రిలీజ్ మార్క్ ఎప్పుడు? ఇమీడియట్లీ ఆఫ్టర్ ఇచ్చే సబ్మిషన్. మనం మల్టిపుల్ చాయిస్ క్వశ్చన్స్ ఇచ్చినప్పుడు ఇమీడియట్గా ఆన్సర్స్ కనబడతాయి. ఓకే, లేటర్ ఆఫ్టర్ మాన్యువల్ రివ్యూ అని ఇచ్చినాం అనుకోండి, షార్ట్ ఆన్సర్స్ ఇచ్చాం, షార్ట్ ఆన్సర్స్ దానికి మనకు ఆన్సర్స్ ఏది పడుతుంది అది రాస్తే మనం మార్క్స్ ఇవ్వలేము కదా. సో ఈ ఆప్షన్ ఇచ్చేస్తే ఏమవుతుంది అంటే మనము ఆ షార్ట్ ఆన్సర్స్ దానికి మాన్యువల్గా రివ్యూ చేసి మార్క్స్ ఇవ్వచ్చు, మాన్యువల్గా రివ్యూ చేసి మార్క్స్ ఇవ్వచ్చు. నెక్స్ట్ రెస్పాండెంట్స్ వాళ్ళు మిస్డ్ క్వశ్చన్స్ కానీ కరెక్ట్ క్వశ్చన్స్ ఆన్సర్స్ కూడా చూసుకోవచ్చు. ఏమేమి మిస్ అయింది వాడు, ఏమేమి కరెక్ట్ ఆన్సర్స్ ఏమున్నాయి అనేది కూడా మనం పెట్టచ్చు. ప్రతి క్వశ్చన్కి మనం ఆప్షన్స్ ఇవ్వచ్చు, రైట్ ఆన్సర్ ఏంటి అనేది కూడా ఇవ్వచ్చు. సో ఇది మన సెట్టింగ్స్ లోపల చేసేటటువంటి అంశాలు. ఇవి మేజర్గా మ్యాక్సిమం మీకు కవర్ అయ్యాయి. ఒకటి థీమ్, కస్టమైజ్ థీమ్, తర్వాత సెట్టింగ్స్. సో ఈ ఐ, ఈ కన్నుబొమ్మ కనిపిస్తుంది కదా ప్రివ్యూ, ఈ ప్రివ్యూ ఏంటంటే మనం తయారు చేసినప్పుడు మధ్య మధ్యలో చెక్ చేసుకోవచ్చు మనం చేసింది ఎంతవరకు కరెక్ట్ ఉన్నదా లేదా అని. ఇట్లా కనపడాలి, మనం చేయలేగానే మనకు కనపడట్లేదు. మనం తయారు చేసినటువంటి క్వశ్చన్స్కు ఇక్కడ ఏమవుతుందంటే వీటిని మనం ప్రివ్యూ చూసుకుంటూ వెళ్ళచ్చు మనం చేసేదే. నెక్స్ట్ ఇక్కడ పక్కకు కనిపించేటటువంటి ఈ టూల్ బార్ చాలా ఇంపార్టెంట్. ఏమేమి ఉన్నాయి ఇందులో ఒకసారి చూద్దాం. యాడ్ క్వశ్చన్, ఈ ప్లస్ మీద క్లిక్ చేస్తే ఈ టూల్ బార్ మీకు మొబైల్లో కింద కనిపిస్తుంది అండి, ఇక్కడ కనిపిస్తుంటుంది ఈ పైన, ఇది ఈ డైలాగ్ బాక్స్ పైన ఉంటే ఈ టూల్ బార్ ఏమో కింద కనిపిస్తుంటుంది మొబైల్ వ్యూలో. ఓకే రైట్. సో ఇక్కడ యాడ్ క్వశ్చన్, మనం ప్రశ్నలు ఒక క్వశ్చన్కి అయిపోయిన తర్వాత ఇంకో క్వశ్చన్ యాడ్ చేయాలన్నప్పుడు ఈ ప్లస్ చేయాలి. నెక్స్ట్ ఇంపోర్ట్ క్వశ్చన్స్, ఇంపోర్ట్ క్వశ్చన్స్ ఎక్కడి నుంచి ఇంపోర్ట్ చేసుకోవచ్చు,
మనము మన ట్రైబ్ నుంచి వెళ్ళి ఆల్రెడీ ఇంత ముందు నేను తయారు చేసినటువంటి అన్ని కూడా ఇక్కడ ఆల్రెడీ టైట్ అనుకోకుండా ఉంది, సెంటెన్స్ ఉంది, ఎస్ఎస్సి ఆన్లైన్. సో ఇలా మనం తయారు చేసినటువంటి క్వశ్చన్స్ ప్రీవియస్ గా ఏమైనా డ్రైవ్ లో ఉంటే వాటిని ఇంపోర్ట్ చేసుకోవచ్చు. నెక్స్ట్ యాడ్ టైటిల్ అండ్ డిస్క్రిప్షన్. అంటే మనము ఒక క్వశ్చన్ పేపర్ లో మనం చూస్తే అందులో సెక్షన్స్ ఉంటుంది, సెక్షన్ ఏ, సెక్షన్ బి, సెక్షన్ సి అని. సో ఆ సెక్షన్ ఏలో మనం ఇచ్చేటటువంటి ఆ సెక్షన్ కింద మనం ఇన్స్ట్రక్షన్స్ ఇస్తాం, సెక్షన్ బికి ఇన్స్ట్రక్షన్స్ ఉంటాయి, సెక్షన్ సికి ఇన్స్ట్రక్షన్స్ ఉంటాయి. అట్లా మనము ఆ సెక్షన్స్ వైజ్ గా దాన్ని డివైడ్ చేయడాని కోసం ఇక్కడ యాడ్ టైటిల్ అండ్ డిస్క్రిప్షన్ అనేది ఇవ్వాలి. నెక్స్ట్ ఇక్కడ ఒక ఇమేజ్ కూడా ఇవ్వచ్చు, ప్రతి క్వశ్చన్ కి ఆ క్వశ్చన్ రిలేటెడ్ ఇమేజ్ కూడా ఇవ్వచ్చు. ఇమేజే కాదు వీడియో కూడా ఇవ్వచ్చు, వీడియో లింక్ కూడా ఇవ్వచ్చు. అంటే స్టూడెంట్ కి యూట్యూబ్ యూఆర్ఎల్ కూడా ఇచ్చేస్తే వాడు వీడియో వాచ్ చేసి ఆన్సర్స్ కూడా చేస్తారు. అంటే ఎన్ని ఆప్షన్స్ ఉన్నాయి చూడండి, ఎంత అడ్వాన్స్ ఆప్షన్స్ ఉన్నాయి చూడండి. క్వశ్చన్ టెక్స్ట్ కాకుండా ఇమేజ్ యాడ్ చేసుకుంటూ వీడియో యాడ్ చేసుకుంటూ వెళ్ళచ్చు. ఇంకా యాడ్ సెక్షన్ అని అంటున్నాను. అంటే ఏంది ఇక్కడ, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనము అనుకున్నట్టు ఒక 50 questions తయారు చేసాం. 50 questions ఎడ్రే స్ట్రెచ్ మొబైల్లో పైనుంచి కింది వరకు ఒకేసారి పట్టే బదులు 5 questions బ్రేక్ ఇవ్వచ్చు. 5 questions ఫస్ట్ కనిపిస్తాయండి, ఆ 5 questions ఆన్సర్స్ పెట్టిన తర్వాత నెక్స్ట్కి వెళ్తే మళ్ళీ 5 questions కనపడతాయి. అంటే మొబైల్లో వాడు చిన్నగా కనిపించే కన్నా ఈ 5 questions ఇస్తే పెద్దగా కనిపిస్తా అంటే మనకి ఇబ్బంది ఉండదు, స్టూడెంట్కి ఇబ్బంది ఉండదు. ఎవరైనా చేసేటటువంటి ఈ అసెస్మెంట్ చేసే వాళ్ళకి ఇబ్బంది ఉండకుండా ఉండాలంటే ఈ సెక్షన్స్ లాగా బ్రేక్ చేస్తే, దాన్ని బ్రేక్స్ చేసుకుండా పోతే ఒకేసారి ఎట్ ఏ స్ట్రెచ్ అన్ని క్వశ్చన్స్ కనిపించకుండా మనకు కావాల్సినటువంటి ఆప్షన్స్ కొన్ని చేసేసుకుంటా మనం వెళ్ళేటటువంటి ఆప్షన్స్ ఉంటాయి. ఇక్కడ మనం మ్యాక్సిమం ఇవన్నీ కూడా ఎక్స్ప్లోర్ చేసాం. ఇంకొకటి ఇక్కడ చూడండి, 3 dots అనేది ఉన్నది. ఈ 3 dots మీద పోతే ఏమవుతుందంటే మనము ఒక మేకే కాపీ, ఈ తయారు చేసినటువంటి ఈ గూగుల్ ఫామ్ని ఒక కాపీగా తయారు చేసుకోవచ్చు, లేదా దీన్ని డిలీట్ చేయొచ్చు. వద్దనుకున్నాం మనం మధ్యలోకి వెళ్ళినాం, ఇది మనకు అనుకున్న విధంగా రాలేదు. సో వాట్ వీ ఎక్స్పెక్టెడ్ ఇట్ వాజ్ నాట్ దేర్ లైక్ దట్, సో దాన్ని డిలీట్ చేయొచ్చు. సో గెట్ ప్రీ ఫిల్డ్ లింక్, దీన్ని ఫిల్ చేయక ముందు ఉన్నటువంటి లింక్ కూడా తీసుకోవచ్చు. ఇంకా ఏంటిది, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు తయారు చేసినటువంటి ఈ క్వశ్చన్ పేపర్ రేపు మనకు టీచింగ్ ప్రాక్టీస్ స్టార్ట్ అయినప్పుడు మీరు ఇంటి దగ్గర కూర్చొని తయారు చేసినటువంటి పేపర్ను ప్రింట్ చేసి కూడా పెట్టుకోవచ్చు. దీన్ని ప్రింట్ చేస్తే ప్రింట్ ఆప్షన్ ఇస్తే ప్రింట్ కూడా వచ్చేస్తుంది. ఐ షో యూ ఆ ప్రింట్, మనం తయారు చేసిన పేపర్ ప్రింట్ ఎలా వస్తుందో కూడా చూస్తాం. నెక్స్ట్ ఇది మనం ఆల్రెడీ మనం అడ్వాంటేజెస్ గురించి, జీసూటిన్ ఎడ్యుకేషన్ గురించి మనం చెప్పుకుంటూనే వస్తున్నాం ఫస్ట్ నుంచి కూడా. కొలాబరేటర్స్ అని ఇక్కడ మీ ఫ్రెండ్స్ని కొలాబరేటర్స్కి యాడ్ చేసుకోవచ్చు. తర్వాత స్క్రిప్ట్ ఎడిట్ కూడా చేసుకోవచ్చు. యాడ్ఆన్స్, ఈ యాడ్ఆన్స్ లోపల ఇంకొంచెం అడ్వాన్స్ లోపలికి వెళ్తే ఈ క్విజ్ను టైం లిమిట్ కూడా సెట్ చేసుకోవచ్చు. టైం లిమిట్ అంటే ఏంటిది, ఇది జస్ట్ ఈరోజు మనము ఎంత 11th, సో టుడే ఈజ్ 11th June, జస్ట్ 15th June వరకే ఈ క్విజ్ అవైలబుల్ ఉండాలి అని అంటే అక్కడ యాడ్ఆన్స్లోకి వెళ్ళి టైం లిమిట్ కూడా మనం సేవ్ చేసుకోవచ్చు. సో ఇది ఇంకా ఆప్షన్స్. సో ప్రిఫరెన్సెస్ అదర్ ప్రిఫరెన్సెస్ ఛాయిసెస్ కూడా ఉంటాయి. ఇది ఇంకా కొంచెం అడ్వాన్స్కి వెళ్తే మనం చేసుకోవచ్చు. సో ఇది ఈరోజు మనం జనరల్గా బేసిక్స్ గురించి మాట్లాడుకుంటున్నాం కనుక, సో జస్ట్ లెటర్స్ స్టిక్. అసలు ఫస్ట్ మనకి ఇక్కడ ఏమేమి ఆప్షన్స్ ఉన్నాయి, బేసికల్గా మనం ఎన్ని రకాలుగా అసెస్మెంట్ చేయొచ్చు, తర్వాత ఏమేమి క్వశ్చన్స్ ఇంక్లూడ్ చేయొచ్చు అనేది మనం మాట్లాడుకున్నాం కనుక అవి చూద్దాం. ఓకే రైట్, ఫస్ట్ ఇక్కడ ఆల్రెడీ అన్టైటిల్డ్ క్వశ్చన్ అని పట్టదు. సో దీని మీద క్లిక్ చేశాను, చేయడంతోనే మనకు ఆల్రెడీ ఇక్కడ మల్టిపుల్ ఛాయిస్ అని కనిపిస్తున్నాను. దీనిపైన క్లిక్ చేస్తే ఆల్రెడీ మీకు ఫస్ట్ నా ప్రెజెంటేషన్ ఇంట్రడక్షన్ లోపలనే ఐ హ్యావ్ టోల్డ్ యూ. సో వీ కెన్ ఇంట్రడ్యూస్ అబౌట్ 9 types ఆఫ్ క్వశ్చన్స్. సో షార్ట్ ఆన్సర్ క్వశ్చన్ ఇస్తారా, పారాగ్రాఫ్ ఇస్తారా, మల్టిపుల్ ఛాయిసా, చెక్ బాక్సెసా, డ్రాప్ డౌనా, ఫైల్ అప్లోడా, ఆల్రెడీ చెప్పాను. అంటే స్టూడెంట్ ఆన్సర్స్ రాసేసి ఆ ఫోటో తీసి అప్లోడ్ చేసేదానికోసం, ఓకే, లేదా ఒక డయాగ్రామ్ ఇవ్వమను, ఆ డయాగ్రామ్ తీసి ఒక ఫోటో తీసి అప్లోడ్ చేయొచ్చు, అలా కూడా చేయొచ్చు. సో లీనియర్ స్కేల్, మల్టిపుల్ ఛాయిస్ గ్రిడ్, టిక్ బాక్స్, డేట్, టైం కూడా. ఓకే ఫస్ట్ షార్ట్ ఆన్సర్ పైన క్లిక్ చేస్తాం, ఎందుకో చూద్దాం. ఈ క్విజ్ చేసేటప్పుడు ఫస్ట్ మనం డేటా తీసుకోవాలి కదా, సో ఆ డేటా కోసం నేను దాన్ని షార్ట్ ఆన్సర్ లాగా చేశాను. ఓకే, నేమ్ ఆఫ్ ద స్టూడెంట్ ఇచ్చానండి,
సో ఇక్కడ మీకు ఆన్సర్ కీ అనే ఆప్షన్ కనిపిస్తుంది, తర్వాత కాపీ అండ్ డూప్లికేట్ అనే ఆప్షన్ కనిపిస్తుంది, డిలీట్ అనే ఆప్షన్ కనిపిస్తుంది, రిక్వైర్డ్. సో ఆ స్టూడెంట్ నేమ్ కంపల్సరీ వాడు ఫిల్ చేస్తేనే వాడు ఈ యొక్క గూగుల్ ఫామ్ చేయాల్సిన క్రమం ఉంటుంది. కనుక ఈ రిక్వైర్డ్ ఆప్షన్ మనం ఎనేబుల్ చేయాలి. చేస్తే ఏమవుతుంది అంటే ఇది మనకు ప్రివ్యూలో ఎలా కనిపిస్తుందో చూద్దాం. సో ఇక్కడ స్టార్ మార్క్ కనపడుతుంది. ఈ స్టార్ మార్క్ ఏంటంటే రిక్వైర్డ్ నేమ్ ఆఫ్ ద స్టూడెంట్ అనేది రిక్వైర్డ్, వాడు ఇది కంపల్సరీ ఆన్సర్ చేయాల్సినటువంటి అంశం. లేదు మాకు అవసరం లేదు సార్ అది ఇవ్వద్దు అని అనుకుంటే తీసేయచ్చు, రిక్వైర్డ్ తీసేయచ్చు. రిక్వైర్డ్ తీసేస్తే ఏమిటంటే అక్కడ నేమ్ లేకున్నా కూడా ఆ మడవాడు ఆన్సర్స్ చేయొచ్చు. కానీ ఇది రిక్వైర్డ్ పెడితేనే బాగుంటుంది. ఈ నేమ్ ఆఫ్ ద స్టూడెంట్ అనేది షార్ట్ ఆన్సర్ రూపంలో ఉన్నారు. ఓకే, ఫస్ట్ డేటా కంప్లీట్ అయింది. నెక్స్ట్ నెక్స్ట్ క్వశ్చన్ అగైన్ షార్ట్ ఆన్సర్. ఎస్, క్లాస్ అండ్ సెక్షన్, ఏ క్లాసు ఏ సెక్షన్ అది కూడా తీసుకోవచ్చు. నెక్స్ట్ ఇలాగనే మనం ఏం చేయొచ్చు అంటే నేమ్ ఆఫ్ ద స్టూడెంట్, క్లాస్ అండ్ సెక్షన్, నేమ్ ఆఫ్ ద స్కూల్, మండల్, డిస్ట్రిక్ట్స్, ఇవన్నీ రిక్వైర్డ్ కింద మనం పెట్టేసుకోవచ్చు. ఇది ప్రిలిమినరీ డేటా మనం తీసుకునేది అటువంటి ఈ ఫామ్. నెక్స్ట్ ఇక మల్టిపుల్ ఛాయిస్ క్వశ్చన్స్కి వెళ్ళిపోతాం. రైట్, ఒక మల్టిపుల్ ఛాయిస్ క్వశ్చన్, డిఫరెంట్ సబ్జెక్ట్స్లో డిఫరెంట్ మల్టిపుల్ ఛాయిస్ క్వశ్చన్స్ ఏమున్నాయో చూద్దాం ఒకసారి. ఫర్ ఎగ్జాంపుల్ మ్యాథమెటిక్స్ వాళ్ళు ఉన్నారు, మ్యాథమెటిక్స్కి సంబంధించిన ఒక క్వశ్చన్ ఇస్తున్నాయి ఇక్కడ. వాట్ ఈజ్ ద వాట్ ఈస్ ద పెరిమీటర్ ఆఫ్ ద రెక్టాంగిల్ అని నేను ఇచ్చాను. సో ఇక్కడ ఇమేజ్ కూడా యాడ్ చేసుకోవచ్చు, రెక్టాంగిల్ ఇమేజ్ కూడా. సో మీరు ఏం చేయండి అంటే ఒకటి ఇమేజ్ కూడా డౌన్లోడ్ చేసుకోండి. రాజు స్క్రీన్ విజిబుల్ ఎస్ సార్ కంటిన్యూ. ఓకే, ఇక్కడ ఒక ఇమేజ్ ఉందండి. రైట్, you can see an image, a rectangle image over here. I'm just saving it. Let us stop and save just now. Right, ikkadku vachestam. Ikkadku vachesin tarvata ee question pakkaku manaki image undandi. So you can see the image, deen paina click cheyandi. Adu mee mobile aithe mee mobile lo automatic ga meeku kanipistadu adu ekkadi nunchi ivvachu anadi. సో ఈ బ్రౌజ్ అనే ఆప్షన్ ఇచ్చేస్తే సో రెక్టాంగిల్ ఇస్ హియర్. రైట్, సో ఇక్కడ మీరు క్వశ్చన్ కి సంబంధించినటువంటి ఇమేజ్ కూడా ఇచ్చాము. రైట్, మరి ఆప్షన్స్ ఇస్తున్నా నేను, సైడ్ ఇంటూ సైడ్ సెకండ్ ఆప్షన్, లెంత్ ఇంటూ బ్రెడ్త్, నెక్స్ట్ టూ ఇంటూ లెంత్ ప్లస్ బ్రెడ్త్, నెక్స్ట్ ఆప్షన్ ఫోర్ ఇంటూ సైడ్. ఇక్కడ మీకు కింద చూడండి యాడ్ ఆప్షన్, యాడ్ ఆప్షన్ అని వస్తూ ఉంటుంది ఇచ్చుకుంటూ పోయినా కొద్ది. ఇక్కడ పక్క కూడా ఒకవేళ ఈ ఆప్షన్స్ రైట్ అయితే ఓకే, తీసేయాలంటే కూడా తీసేయచ్చు. ఈ ఆప్షన్స్కి కూడా మనం ఇమేజెస్ యాడ్ చేయచ్చు. యూ కెన్ సీ ప్రతి ఆప్షన్స్కి ఇమేజ్ యాడ్ చేయొచ్చు, ప్రతి క్వశ్చన్కి ఇమేజ్ యాడ్ చేయొచ్చు, ప్రతి క్వశ్చన్కి ఇమేజ్ యాడ్ చేయొచ్చు, ప్రతి క్వశ్చన్ కూడా ఇమేజ్ యాడ్ చేసుకుంటూ పోవచ్చు. ఇది మల్టిపుల్ ఛాయిస్ క్వశ్చన్, మనం క్లిక్ చేసేటప్పుడే సెలెక్ట్ చేసుకోవాలి ఇచ్చే క్వశ్చన్ ఏ టైప్, మల్టిపుల్ ఛాయిస్ క్వశ్చన్ ఏంటర్ అలా చూడాలి. ఎస్ ఐ టెల్ యూ. ఓకే రైట్, ఇప్పుడే అడిగారు, సో ఐ టెల్ యూ ఇన్ ద క్వశ్చన్ ఆన్సర్ ప్లీజ్. ఓకే, ఎట్లా మన బ్యాక్గ్రౌండ్ ఇమేజ్ మా స్కూల్ బ్యానర్, కాలేజ్ బ్యానర్ ఎట్లా పెట్టుకోవాలని అది చెప్తాను. ఓకే రైట్, సో ఇది ఆప్షన్స్, క్వశ్చన్ రెడీ అయ్యింది. మరి ఈ క్వశ్చన్ రెడీ అయిన తర్వాత మనం చేయాల్సింది ఏంటంటే ఆన్సర్ కీ మీద ప్రెస్ చేయాలి.
ఆన్సర్ క్రీమ్ మీద ప్రెస్ చేస్తుంటే మన మార్క్స్ రిలీజ్ అవుతాయి. ఈ క్వశ్చన్ కి ఎన్ని మార్క్స్ ఇద్దాం మనము, పాయింట్స్ 1 పాయింటా 2 పాయింట్స్ ఆ 3 పాయింట్స్ ఆ, మనం 1 పాయింట్ ఇస్తున్నాం. సో మీరు పాయింట్స్ కూడా పెట్టుకోవచ్చు. షార్ట్ ఆన్సర్ క్వశ్చన్ అయితే 5 మార్కులు, పారాగ్రాఫ్ క్వశ్చన్ అయితే 10 మార్కులు, లేదా మల్టిపుల్ చాయిస్ క్వశ్చన్ అయితే 1 మార్క్. పాయింట్స్ రిలీజ్ చేసుకోండి. వెరీ గుడ్. అలాగే ఇఫ్ యూ గో టు నెక్స్ట్ వన్, దీనికి ఆన్సర్ ఎనేబుల్ చేయాలి. ఈ నాలుగిట్లలో ఆన్సర్ ఏంటి, పెరిమీటర్ ఆఫ్ ఎ ట్రయాంగిల్, సో దట్ ఈస్ ఎ 2 ఇంటూ ఎల్ ప్లస్ బి. సో ఐ హావ్ కెప్ట్ ద రైట్ ఆన్సర్. ఈ రైట్ ఆన్సర్ పెట్టినని ఎందుకు అంటే స్టూడెంట్ ఈ నాలుగు ఆప్షన్లలో ఇది పెడితేనే మనకి రైట్ చూపెడతారు, ఇది పెడితే తప్పు చూపెట్టి ఆన్సర్ రిలీజ్ చేసేటప్పుడు వాడు తప్పురా బాబు ఇది దిస్ ఇస్ ద రాంగ్ ఆన్సర్ దిస్ ఇస్ ద రైట్ ఆన్సర్ అని చూపెడతారు. సో ద పెరిమీటర్ ఆఫ్ రెక్టాంగిల్ ఇస్ 2 ఇంటూ ఎల్ ప్లస్ బి, 2 ఇంటూ లెంత్ ఎస్ బి. సో ఇది ఆన్సర్ ఇచ్చాం. ఈ ఆన్సర్ ఎందుకు రైట్ అయింది కూడా మనం ఆన్సర్ ఇక్కడ ఆన్సర్ యాడ్ ఆన్సర్ టు ఫీడ్బ్యాక్ అనేది కూడా మనం ఫీడ్బ్యాక్ ఇవ్వచ్చు. ద పెరిమీటర్ ఆఫ్ ఏ రెక్టాంగిల్ ఈజ్ 2 ఇంటూ ఎల్ ప్లస్ బి. దానికి సారీ, సో యూ కెన్ ఆల్సో గివ్ ఫీడ్బ్యాక్ టు ద ఇన్కరెక్ట్ ఆన్సర్స్. కరెక్ట్ ఆన్సర్స్ కాదు, ఇన్కరెక్ట్ ఆన్సర్స్ కు ఫీడ్బ్యాక్ కూడా ఇవ్వచ్చు. మనకి ఫీడ్బ్యాక్ కూడా కనపడుతుంది అక్కడ. ఈ ఆన్సర్ ఎందుకు రైట్ అన్నది కూడా మనకి కనపడాలి మనం. ఓకే, ఇదన్నీ సెటప్ చేసాం, చేసిన తర్వాత డన్ అనండి. దట్స్ ఇట్. ఇప్పుడు మీకు ఇక్కడ ఆన్సర్ కనపడదు, ఇక్కడ ఆన్సర్ కనపడదు. ఒకవేళ మనం ప్రివ్యూ కనుక చూస్తే ఈ క్వశ్చన్ ఎలా కనిపిస్తుందో చూద్దాం. ఒకసారి ప్రివ్యూ చూడండి, యూ కెన్ సీ. ఓకే, సో నేమ్ ఆఫ్ ద స్టూడెంట్ క్లాస్ అండ్ సెక్షన్ కిందికి పోయింది, ఏం ప్రాబ్లం లేదు, మనం పైకి డ్రాగ్ చేయొచ్చు. సో ఇక్కడ చూస్తారు మీరు, ఇక్కడ 1 పాయింట్ అని మనకు కనపడుతుంది. యూ కెన్ సీ వాట్ ఇస్ ద పెరిమీటర్ ఆఫ్ రెక్టాంగిల్, సైడ్ ఇంటూ సైడ్, లెంత్ ఇంటూ బ్రెడ్త్, 2 ఇంటూ ఎల్ ప్లస్ బి, 4 ఇంటూ సెవెన్, లైక్ దిస్. ఓకే, సో ఇది అది ఎందుకు జరిగిందో కూడా మీకు చెప్తాను. నేను షఫుల్ ఇచ్చాను కదా ఇక్కడ, సో ఐ హావ్ గివెన్ ద ఇన్ ద సెట్టింగ్స్. సో ప్రెజెంటేషన్ లోపల సో షఫుల్ క్వశ్చన్ ఆర్డర్ అన్న, సో షఫుల్ క్వశ్చన్ ఆర్డర్ తీసేస్తే ఏమవుతుందండి, అది ఆటోమేటిక్గా యాజ్ ఇట్ ఈస్గా ఇప్పుడు మనం చేసినట్టుగానే వచ్చేస్తుంది. ఎస్, యూ గాట్ ఇట్, వచ్చిందండి. నేమ్ ఆఫ్ ద స్టూడెంట్ క్లాస్ అండ్ సెక్షన్ క్వశ్చన్. సో దిస్ ఈస్ హౌ దట్ ఈస్ హ్యాపెనింగ్. ఓకే, రైట్. నెక్స్ట్ ఇక్కడికి ఈ నేమ్ ఆఫ్ ద స్టూడెంట్ క్లాస్ అండ్ సెక్షన్కు బ్రేక్ చేద్దాం అనుకుంటున్నాం అనుకోండి, ఇక్కడ బ్రేక్ ఇచ్చేస్తాం. బ్రేక్ ఇచ్చేసినప్పుడు ఏమైందంటే ఇది పైకి డ్రాగ్ చేయొచ్చు, లేదా ఈ క్వశ్చన్ కిందకి డ్రాగ్ చేయొచ్చు. ఎస్, ఇక్కడ మనం ఆ సెక్షన్ ఏంటిది, సెక్షన్ ఏనా సెక్షన్ బీనా ఇక్కడ ఇస్తున్నాం. సెక్షన్ ఏ ఆన్సర్ ద ఫాలోయింగ్ క్వశ్చన్స్ అని ఇచ్చాం. ఇది ఒకటి మన సంబంధించినటువంటి మ్యాథ్స్ సంబంధించిన క్వశ్చన్, ఒకటి బయాలజీ రిలేటెడ్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ షఫుల్ చేసుకోవచ్చు, పైకి కింద మార్చుకోవచ్చు, ఈ కజర్ పట్టుకొని మనం ఆన్సర్స్ మార్చుకోవచ్చు. విచ్ ఆర్గనెల్ ఈజ్ ప్రెజెంట్ ఓన్లీ ఇన్ ప్లాంట్ సెల్. ఓకే, దీనికి ఈ ప్లాంట్ సెల్కి ఒక ఇమేజ్ కావాలి మనకు. సో మళ్ళీ గూగుల్ క్రోమ్లోకి వెళ్ళేసి ప్లాంట్ సెల్ ఇమేజ్ వితౌట్ లేబుల్స్ ఒకటి వచ్చేసింది ఇక్కడ. ఓకే, ఐ కెన్ సీ హియర్ దిస్ వన్ ఇమేజ్ తీసుకుంటున్నాయి. సో ఐఎమ్ డౌన్లోడింగ్ దిస్ ఇమేజ్. సో ప్లీజ్ టేక్ ఓన్లీ జేపీజే ఇమేజెస్. జేపీజే ఇమేజ్ తీసుకుంటే మనకు సపోర్ట్ చేస్తారు. పిఎన్జీ ఇమేజెస్ కూడా ఓకే, ఈ వెబ్ ఫైల్స్ అవి కొంచెం సపోర్ట్ చేయాలి. ఎక్స్టెన్షన్స్ కూడా తీసుకోండి, ఒక పిఎన్జీ ఇమేజ్ సపోర్ట్ చేస్తారు. అగైన్ అన్ ద డెస్క్టాప్ ఐఎమ్ సేవింగ్ ప్లాంట్ సెల్. ఈ క్వశ్చన్కి మళ్ళీ ఒక ఇమేజ్ యాడ్ చేస్తున్నాను నేను. అగైన్ అప్లోడ్. ఇక్కడ కెమెరా కూడా ఉంది, మీరు కెమెరా ఆన్ చేస్తే మీ ఫోటో కూడా పడుతుంది, మీ సెల్ఫీ ఫోటో కూడా పెట్టుకోవచ్చు అక్కడ. అంటే ఆ రిలేటెడ్ క్వశ్చన్కి యూఆర్ఎల్ యాడ్ చేయొచ్చు, ఫొటోస్ యాడ్ చేయొచ్చు, మీరు గూగుల్ డ్రైవ్లోకి వెళ్ళి చేయొచ్చు. ఇక్కడ నుంచి కూడా మీరు గూగుల్ ఇమేజ్ సెర్చ్లకి వెళ్ళి కూడా చేసుకోవచ్చు. నేను అంటే డైరెక్ట్ ఇక్కడ గూగుల్ బ్రౌజర్ ఓపెన్ చేస్తాను, మీరు ఇక్కడ నుంచి గూగుల్ ఇమేజ్ సెర్చ్లకి వెళ్ళి కూడా చేసేసుకోవచ్చు అన్నట్టు.
Yes. So manaku kavalsinatuvanti plant cell image kuda manam ikkada insert chesam. Yes. So this is the image ante ee related question ki image. Okay. Enduku id interactive undadaniki lively ga undadaniki అంటే ఉత్తగానే ఏదో క్వశ్చన్ ఇచ్చాము చేసాము అని కాకుండా పిల్లలకి ఏంటంటే కొంత ఇంట్రెస్ట్ క్రియేట్ అవుతుంది. క్వశ్చన్తో పాటు ఒక ఇమేజ్ కూడా ఇచ్చేస్తే వాడు విజువలైజ్ చేసుకోగలుగుతాడు. Okay, you go on giving add options. Right, ichesam. Right. Malli answer key pane press cheyandi. Okay, answer quick ayina click chesin tarvata points. Points add chesam. Points add chesukuna tarvata so this is the plastic, this is the right answer. You keep it done. Itla manamu answers chesukunte vellachu. Next, inkoka type of multiple choice question. English కు సంబంధించినటువంటి ఏదైనా ఒకటి గ్రామర్ రిలేటెడ్ గా ఐడెంటిఫై ద కరెక్ట్ సెంటెన్స్ టీ షుగర్ టు యాడ్ షుగర్ టు యాడ్ okay so identify the correct sentence. I am again pressing an answer key. Again I got this marks check chesanu. Add sugar to tea, so this is the right answer. If it is done, itla manamu mathematics questions, social questions, sciences, telugu, hindi, english. So ninnane meeku cheppanu ikkada telugu keyboard use chesi telugu lo type chesukochu. Meeku chupettanu miss ma school kosam pillala tayar chesinaatundi. ఇప్పుడు రీసెంట్గా ఏంటంటే ఈ పిల్లలందరినీ కూడా ఎంగేజ్ చేయడానికి కోసం మీ స్కూల్లో ఒకటి వాట్సాప్ గ్రూప్ క్రియేట్ చేసేసి ప్రతిరోజు ఒక టీచర్ మార్నింగ్ ఒకటి ఈవినింగ్ ఒకటి క్వశ్చన్ పేపర్ మీరు పోస్ట్ చేస్తున్నాం అందరూ. సో ఎవ్రీడే వీఆర్ డూయింగ్ దట్. ఐ టెల్ యూ, ఐ షో యూ ఆల్సో దిస్. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మన క్విజ్ తయారైంది. ఫర్ ఎగ్జాంపుల్ ఈ 3 మార్క్స్తో ఇక్కడ తయారైనా అని చూస్తున్నాం. సో దీన్ని ఏం చేయాలి మనం? దీన్ని సెండ్ చేయాలి. సెండ్ చేయడానికి మనం ఏం చేయాలంటే క్లిక్ చేయాలి సెండ్. సెండ్ అన్నప్పుడు ఇక్కడ సబ్జెక్ట్ పడుతుంది, మెసేజ్ కూడా పడుతుంది. ఇది మీరు ఎవరికైనా మెయిల్ చేయాలంటే ఇది ఆప్షన్ ఈమెయిల్ కోసం. లేదు నిన్నట్లాగా మనం లింక్ పంపించాలనుకున్నప్పుడు ఈ లింక్ పైన క్లిక్ చేస్తే ఇక్కడ మనకు లింక్ కనిపిస్తుంది. ఇంత పెద్ద లింక్ కనిపిస్తుంది. ఇంత పెద్ద లింక్ చేయకుండా దాన్ని ఏం చేయాలంటే షార్టన్ యూఆర్ఎల్ అని అంటే షార్టన్ యూఆర్ఎల్. సో దిస్ ఇస్ ద షార్టనింగ్ ఆఫ్ యూఆర్ఎల్. సో యూఆర్ఎల్ చిన్నగా అవుతుంది. దీన్ని కాపీ అనేది ఈ కాపీ చేసిన యూఆర్ఎల్ మీరు ఫేస్బుక్లో పెట్టచ్చు, ట్విట్టర్లో పెట్టచ్చు, వాట్సాప్ చేయొచ్చు, టెలిగ్రామ్ చేయొచ్చు, లేకపోతే ఎస్ఎంఎస్ చేయొచ్చు, ఏదైనా చేయొచ్చు. ఈ యూఆర్ఎల్ ఉన్న వాళ్ళు ఎవరైనా క్వశ్చన్స్ ఆన్సర్స్ చేయొచ్చు. సో నౌ ఐఎమ్ పోస్టింగ్ ద సేమ్ ఇన్ అవర్ చాట్. మన చాట్లో పంపిస్తుంది నేను. ఎవ్రీవన్ కెన్ ఓపెన్ అండ్ సీ. అందరు కూడా దీన్ని ఈ క్లిక్ చేస్తే, లింక్ క్లిక్ చేస్తే మీకు కనిపిస్తుంది. సో మనము ఈ క్విజ్ రెడీ అయిన తర్వాత మనము దీన్ని సెండ్ చేసేటప్పుడు ఏం చేయాలంటే సెండ్ అనే ఆప్షన్ మీద ఇచ్చేసి సెండ్ అనే ఆప్షన్ మీద క్లిక్ చేస్తే మనకు వచ్చేటటువంటిది ఏంటంటే సెండ్ వయా అని వస్తుంది. తర్వాత సెండ్ వయా అనేది ఇక్కడ మెయిల్ ఒక పోస్ట్ ఒక లెటర్ లాగా ఉంటుంది. తర్వాత ఈ లింక్ పైన క్లిక్ చేస్తే ఇదో లింక్. దీన్ని షార్ట్ అండ్ యూఆర్ఎల్ అనాలి. ఆ షార్ట్ అండ్ యూఆర్ఎల్ మాత్రం తీసుకొని మనం పంపించాలి. దీన్ని సేవ్ చేసుకొని కాపీ చేసుకొని ఇక్కడ కాపీ అనే ఆప్షన్ సార్ కాపీ చేసేసుకొని పంపించాలి. రైట్. ఇప్పుడు మనం ఆ లింక్ ఆల్రెడీ, సో దిస్ ఇస్ ద లింక్. ఎస్, మీరు చూడవచ్చు దీన్ని బ్రేక్ చేశాను. ఇంతకుముందే మీకు చూపెట్టాను దీన్ని బ్రేక్స్ ఎట్లా చేశానో కూడా చేశాను. సో ఫస్ట్ ఈ రెండింటికి కూడా ఆన్సర్ ఇస్తేనే ముందుకు వెళ్తాను. నేమ్ ఆఫ్ ద స్టూడెంట్ రోహిత్, ఏ క్లాసు, ఎయిత్, ఏ సెక్షన్. రైట్. నెక్స్ట్, ఎస్, ఇక్కడ ఆన్సర్స్ ఉన్నాయి. ఫర్ ఎగ్జాంపుల్, వాట్ ఈస్ ద పెరిమీటర్ ఆఫ్ ఎ రెక్టాంగిల్ అనేది తెలియదు. ఆన్సర్ సైడ్ ఇన్ టు సైడ్ అని పెట్టాడు. విచ్ ఆర్గనైల్ ఈస్ ప్రజెంట్ ఓన్లీ ఇన్ ప్లాంట్ సెల్, మైటోకాండ్రియా అని పెట్టాడు. సో ఐడెంటిఫై ద కరెక్ట్ సెంటెన్స్, ఇది కూడా ఇలా పెట్టేస్తాడు. పెట్టేసిన తర్వాత సబ్మిట్ అన్నాడు.
ఓకే థ్యాంక్ యూ ఫర్ యువర్ పార్టిసిపేషన్ ఎందుకు థ్యాంక్ యూ ఫర్ యువర్ పార్టిసిపేషన్ ఎందుకు వచ్చింది మనం రెస్పాన్సెస్ అప్పుడు అక్కడ ఇచ్చాం సో యువర్ మనం దాన్ని ఎడిట్ చేస్తాం ఎక్కడ ఇక్కడ మనము ఈ సెట్టింగ్స్ లోపల ఈ ప్రెజెంటేషన్ లోపల ఇక్కడ మనం కన్ఫర్మేషన్ మెసేజ్ మనం ఇక్కడ ఏదైతే ఇచ్చామో అక్కడ వస్తాం ఎస్ యు కెన్ సీ థ్యాంక్ యూ ఫర్ యువర్ పార్టిసిపేషన్ అని ఉంది సబ్మిట్ అనదర్ రెస్పాన్స్ ఎందుకు మనము ఒకటే ఒక మంది ఒకసారి సబ్మిట్ చేయడానికి కాదు మల్టిపుల్ టైమ్స్ సబ్మిట్ చేయడానికి ఇచ్చాం నెక్స్ట్ వ్యూ స్కోర్ ఇమ్మీడియట్ గా స్కోర్ కనిపిస్తారు ఏమో ఎన్ని వచ్చినాయి 0/3 ఎందుకు అన్ని తప్పే వై ఇక్కడ ఆన్సర్స్ కూడా ఉన్నాయి వాట్ ఈస్ ద పెరిమీటర్ ఇది తప్పించింది రైట్ ఆన్సర్ ఏంటి అనేది కూడా చూపెడతారు ఇక్కడ ఓకే యూ కెన్ సీ ద రైట్ ఆన్సర్స్ ఆల్సో ఇక్కడ మనం చేసేటప్పుడు ఎస్ ఓకే సో రైట్ ఆన్సర్స్ ఆల్సో వీ కెన్ సీ నేను చూపెడతా ఇప్పుడు రైట్ ఆన్సర్స్ కూడా ఎలా ఉన్నాయి రైట్ సో ఇంకా మనం ఇంకా ఏమేమి చేసేయచ్చు అనేది కూడా చూస్తే లాస్ట్కు మనకు ఈ రెస్పాన్సెస్ ఇప్పటివరకు ఆల్రెడీ 5 మెంబర్స్ రెస్పాండ్ అయింది ఇక్కడ ఈ క్వశ్చన్కి ఆల్రెడీ మనము ఈ రెస్పాన్సెస్ మీద ఎందుకు ఎవరైతే క్విజ్ తయారు చేస్తారో వాళ్ళకి ఈ ఆప్షన్స్ వస్తాయి అందరికీ రావు ఈ క్వశ్చన్స్ ఉన్నాయి రెస్పాన్సెస్ ఉన్నాయి ఈ రెస్పాన్సెస్ మీద క్లిక్ చేస్తే ఆటోమేటిక్గా సమ్మరీ వస్తుంది క్వశ్చన్ వస్తుంది ఇండివిజువల్ వస్తుంది క్వశ్చన్ క్వశ్చన్కి ఎవరెవరు రైట్ ఆన్సర్స్ పెట్టిలో చూసుకోవచ్చు యువర్ నేమ్ ఆఫ్ ద స్టూడెంట్ పూజిత ఓకే క్వశ్చన్ క్వశ్చన్కి చూసుకోవచ్చు ఇండివిజువల్ రెస్పాన్సెస్ కూడా చూడవచ్చు ఇండివిజువల్ రెస్పాన్సెస్ కూడా చూడవచ్చు 1/3 పాయింట్స్ ఓకే ఎవరికి రోహిత్ లైక్ దట్ సో నెక్స్ట్ డైట్ వికారాబాద్ 2/3 పాయింట్స్ సభా అమ్రీన్ 3/3 పాయింట్స్ సో నెక్స్ట్ వంశీ కృష్ణ 3/3 పాయింట్స్ ఇదంతా మనం ఇండివిజువల్గా చూసుకోవచ్చు మనం రికార్డు కావాలనుకుంటున్నాం కదా మరి మన రికార్డు కావాలి కదా మనము అంటే ప్రతిదీ మనం వాల్యుయేట్ చేసి పేపర్స్ మన దగ్గర ఎవిడెన్స్ కావాలి సో హౌ టు కలెక్ట్ ది ఎవిడెన్స్ అంటే ఇక్కడ స్ప్రెడ్షీట్ ఉంటుంది ఈ స్ప్రెడ్షీట్ మీద క్లిక్ చేస్తే దాన్ని క్రియేట్ ఏ న్యూ స్ప్రెడ్షీట్ ఆర్ సెలెక్ట్ ఎగ్జిస్టింగ్ స్ప్రెడ్షీట్ మనం ఒక న్యూ స్ప్రెడ్షీట్ కనుక క్రియేట్ చేస్తే ఎస్ ఇక్కడ మనకి ఈ స్ప్రెడ్షీట్లో వాళ్ళ రెస్పాన్సెస్ వాళ్ళ మార్క్స్తో సహా వచ్చేస్తారు దీన్ని ప్రింట్ తీసుకొని మనము పెట్టుకోవచ్చు అంటే మీరు టీచింగ్ ప్రాక్టీస్కి వెళ్ళినప్పుడు ఆన్లైన్ క్విజ్ ఇంకో ఇంతమంది స్టూడెంట్స్ పార్టిసిపేట్ చేశారు ఈ రమణాకర్ రెడ్డికి 1/3 వచ్చాయి రోహిత్కి 0/3 వచ్చాయి డైట్ వికారాబాద్కి 2/3 సో ఇలా మనకు ఈ రెస్పాన్సెస్ అన్ని కూడా ప్రింట్ తీసుకోవచ్చు సో దిస్ ఈస్ హౌ అంటే ఒక క్విజ్ పెట్టినందుకు మనం రెస్పాన్సెస్ కూడా కలెక్ట్ చేసుకోవచ్చు ఇక్కడ ఇంకా మీకు ఇంతకుముందే చెప్పాను ప్రింట్ కూడా తీసుకోవచ్చు సో జస్ట్ క్లిక్ ఆన్ ప్రింట్ ఈ ప్రింట్ కనుక ఇచ్చేస్తే మన క్విజ్ మొత్తం పేపర్ క్విజ్ పేపర్ అంతా కూడా ప్రింట్గా మనకు సేవ్ యాజ్ పీడిఎఫ్ సో యూ కెన్ సీ ఈ క్వశ్చన్స్ అన్నీ కూడా 1 ఫస్ట్ క్వశ్చన్ 2nd క్వశ్చన్ 3rd క్వశ్చన్ సో ఇట్లా మనం ప్రింట్ తీసి కూడా మాన్యువల్గా కూడా మనం దీన్ని పెట్టుకోవచ్చు సో మనకు అవైలబుల్ ఉంది అంటే నెట్వర్క్ అవైలబుల్ దగ్గర డాటా అవైలబుల్ అంటే మొబైల్ డివైజెస్ అవైలబుల్ ఉన్న దగ్గర ఏమో ఇట్లా ఆన్లైన్లో చేసుకోవచ్చు లేదు ఇలా తయారు చేసినటువంటి క్వశ్చన్స్ ఆఫ్లైన్ మోడ్లో పెట్టుకోవాలంటే ప్రింట్ తీసేసుకొని కూడా పెట్టుకోవచ్చు మనం సో దిస్ ఇస్ ద థింగ్ అండ్ లెట్ మీ షో యూ అనదర్ థింగ్ ఇక్కడ మేము తయారు చేసినటువంటి ఒక 2-3 క్వశ్చన్స్ మీకు చూపెడతాను సో లాక్డౌన్ టైంలో అంటే ఫర్ ఎగ్జాంపుల్ 10th క్లాస్ ఎగ్జామ్స్కి ప్రిపేర్ చేయించడానికి ప్రమో కోసంలో మేము ఐఎమ్ స్టేట్ మెంబర్ ఎడిటోరియల్ కమిటీ మెంబర్ ఆఫ్ దిస్ ఇంగ్లీష్ లాంగ్వేజ్ టీచర్స్ అసోసియేషన్ మీరు అందరూ కూడా వింటారు ఇంగ్లీష్ లాంగ్వేజ్ టీచర్స్ అసోసియేషన్ సో టీచర్స్ కోసం కానీ స్టూడెంట్స్ కోసం కానీ మేము వర్క్ చేస్తుంటాము సో ఇక్కడ మేము ఏం చేస్తామంటే ఇదే గూగుల్ ఫాము 10th క్లాసు మొత్తం 8 చాప్టర్స్ కోసము పేపర్ 1 8 చాప్టర్స్ తర్వాత పేపర్ 2 కోసం 8 చాప్టర్స్ అంటే టెక్స్ట్ ఇండిపెండెంట్ 8 క్వశ్చన్ పేపర్స్ తర్వాత ఒక గ్రాండ్ టెస్ట్ ఒక 15 క్వశ్చన్స్ డే వైజ్గా మేము పెట్టాం పెట్టి తెలంగాణ స్టేట్ వైడ్గా మేము ఈ క్వశ్చన్స్ పంపిస్తే మీరు రెస్పాన్సెస్ చూడొచ్చు సో ఎంతమంది స్టూడెంట్స్ రాశారంటే 4626 స్టూడెంట్స్ ఈ క్విజ్ అటెంప్ట్ చేశారండి సో చూడండి జస్ట్ నేను ఇంట్లో కూర్చొని తయారు చేసినటువంటి క్వశ్చన్స్కి అవుట్ ఆఫ్ ద స్టేట్ 4626 స్టూడెంట్స్కి రీచ్ అయింది ఈ లింక్ మేము ఇచ్చినటువంటి లింక్తో అందరు కూడా చూసుకోవచ్చు సో హియర్ నేను చెప్పాను ఇక్కడ వాట్ ఈస్ ద థింగ్ దీనికి సంబంధించినటువంటి ఇన్పుట్ తర్వాత ఇక్కడ కంపైల్డ్ బై ఎవరు తయారు చేశారు తర్వాత మన ఇన్స్ట్రక్షన్స్ కూడా స్టార్టింగ్ ఇచ్చుకుంటూ సో ఇక్కడ స్టూడెంట్ డీటెయిల్స్ నేమ్ ఆఫ్ ద స్టూడెంట్ మీడియము నేమ్ ఆఫ్ ద స్కూల్ మండల్ డిస్ట్రిక్ట్ తర్వాత సెక్షన్ రీడింగ్ కాంప్రిహెన్షన్ ఉంటుంది అంటే మనం ఇంగ్లీష్ క్వశ్చన్ పేపర్ ప్రిపేర్ చేసినప్పుడు రీడింగ్ కాంప్రిహెన్షన్ ఫాలోడ్ బై ద క్వశ్చన్స్ లైక్ దట్ తర్వాత ఎడిటింగ్ కానీ సో ఇట్లా మనం మ్యాథమెటిక్స్ అన్నిటికీ కూడా మనం తయారు చేసుకునే ప్రయత్నం చేసేసుకోవచ్చు సో దిస్ ఈస్ వన్ అటెంప్ట్ అంటే మనం ఎంతమందికి రీచ్ అవుతున్నాం అనేది కూడా చూసేసుకోవచ్చు నాట్ ఓన్లీ దట్ మా స్కూల్కు సంబంధించిన ఒకసారి
ఇంకొకటి తెలుగు పేపర్స్ కూడా కొంతమంది డౌట్స్ ఉంటాయి, ఆ తెలుగు పేపర్ కూడా ఒకటి చూపెడతాం. Automatic drive open jaisan. So you can see every day, like a ZPHS iPad Maths Club, ZPHS iPad Biology. So ikkada Telugu question paper kuda undi. Meer endukante sir only English type cheyachante Telugu lo kuda manam Telugu keyboard kuda use cheseskondi jilla parishad unnata paathashala Saipet Telugu roopakalpana vidajita Telugu bhasha padaya vidyarthi peru taragati achchulu anagane ivi క్రింది వాటిలో సంశేష అక్షరం ఇది. సో పేరును తెలిపే పదాలు ఏమంటారు, వాళ్ళు బేసిక్స్ మర్చిపోకుండా ఉండడానికి కోసం ఇట్లా పేపర్. విశేషణం ఏంటి, క్రియ చేసే పదాలు, పరుషాలు అంటే ఏంటిది, అవ్యయం అంటే ఏంటిది, స్త్రీలింగము పులింగం, సో విభక్తులు, సమాసాలు, సందులు, ఇట్లా అన్నీ కూడా రెడీ చేసేసి ప్రతిరోజు వాళ్ళకు పోస్టింగ్ చేస్తున్నాం. సో కోవిడ్కు సంబంధించినటువంటి క్విజ్ కూడా, ఈ కోవిడ్-19 కరోనా వైరస్కు సంబంధించినటువంటి క్విజ్. సో వాట్ ఈస్ ద నేమ్ గివెన్ టు ద డిసీజ్ కాస్డ్ బై కరోనా వైరస్. సో ఇట్లా మనము ఇక్కడ ఇమేజెస్ కూడా ఇచ్చేసి వీఆర్ డూయింగ్ దట్. సో ప్రతిసారి మనకు రెస్పాన్సెస్ కూడా ఈ రకంగా వచ్చేస్తాయి. సో ఇన్ని ఆప్షన్స్ ఉన్నాయి కనుక జస్ట్ మీరు ఈరోజు బేసిక్స్ విన్నారు కనుక సో యూ జస్ట్ గో ఆన్ డూయింగ్ దిస్ అండ్ ఐ థింక్ ఎవ్రీ వన్ గాట్ అవేర్ ఆఫ్ యూజింగ్ దిస్ థింగ్స్. ఎస్ ఓకే రైట్ రాజు, ఓకే ప్లీజ్ మేక్ దమ్ పార్టిసిపెంట్స్ టు స్పీక్.